남편이 이거 먹더니 물개박수 쳐줬어요. 불 없이 만드는 감자 달걀 샐러드입니다. 감자는 물에 잠기게 넣어주시고 전자레인지 가볼게요. 포슬하게 너무 잘 익어서 그냥 먹을 뻔했어요. 감자는 뜨거울 때 매셔로 으깨주시고 달걀도 같이 으깨줍니다. 마요네즈 3스푼 넣어주시고 소금과 후추, 파슬리 넣고 잘 섞어줍니다. 소금 뭉치는 곳 없이 잘 비벼주시면 완성입니다. 일주일 동안 먹으려고 했는데 이틀 만에 순삭됐어요. 간편하게 반찬 만들어보세요.